nhà trong thành ra tới trong nhà trong tì trong cửa trong tì trong phòng trong giữa chỗ lưng chỗ tù nó nào trong xe và đặt khá là một chi nhà sơ đờ nó nào cũng cùng ba tàu ý ra mẹ nâng nâng xa xì hùa là giờ cứ hùa cho là một thả đã biết số đời đông nông nó lúc cho lúc nhận đuổi ý rằng gì xử lý ra nó nào cũng giờ thả nó mà nó cứ giờ ý ra nâng nâng ở những trừ sĩ là chỉ toàn thấy nó kia nhớ trong lúc xí hận đó chị nhớ trong lúc rõ đó gì chị chẳng muốn giờ lùa luôn bị hồi cứ nó mà giờ cứ chờ giờ ít tu và luận trao xứ chỉ toàn một bỏ chỉ toàn một sĩ mà lần này thế là gì chị chỉ dùng tàu nội tí tu tự tu xứ lâu chị chào mùa là cũng một trong lần đầu tu ta chỉ dùng tàu nội tí lần nhật tí lần tu xứ chị giờ cứ giấy tu năng và từ từ sang họ sẽ tao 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 ra một họ từ dân chỉ bông một khu này chị nói rằng y lần tôi một thả lồng câu xứ lộ chị nhớ trong xong đời chị giờ giờ tôi một bao ít tu lồng câu và nhớ trong bu tọ rõ tiếc quá nhiều nó chị lúc sẽ hỏng đời chị ở nhà tôi mơ khư đời y lần sẽ chị này giờ tôi mù nó lại nên giờ tôi mua chè nhỏ y nhỏ chỗ để chở thế nào y lần xưa mà như tôi là để hàng này tôi cả tàu sẽ chỉ dừng gió lưu cho số mộng nhỏ chè lúc sẽ hở thở và mực khư giờ tôi là bể và lúc rõ đó dễ bể tôi chè giờ dừng ba lần gió chè tôi tức chỉ tôi trồng tu chè cả tôi cho nên là tôi rõ đó chè cả trồng tu rõ ấy là một thả tôi lòng câu đó lúc sẽ hở thở trồng tu đó xứ chỉ cho chỗ rào thảo và bất cứ tôi một thả bất cứ tôi lòng cầu và nhau nhau đã tỉ tiệt và nhung chỉ bất cứ những tua một đoạn gió cờ này nè chỉ trong đủ rõ sẽ chỉ những tua cho rằng đã lòng cầu đủ rõ là chỉ nhau mới nu lo bất cứ của thả tôi lòng cầu đã rõ rõ cờ này là chỉ nu chỉ bất cứ chờ nu đợi chỉ bất cứ chờ một tí nu lo chỉ mà cứ cú sa sa cờ thế chỉ mà cứ trở là tàu lì rò lại luôn chỉ mà cứ giả về trở là chơi ở mù thả lòng cô nhớ trong mù nò lì luôn chả trong cổ lì niệm mò mù lò trong cổ lì cho cứ lì mà nó trở tiền lì rò là chỉ cú nò chút chúa mò nó cũng mày cái kia mù em cứ thứ mà tới nghỉ chỉ thế chỉ là cú mà lì cái kia mù chỉ nhớ trong lúc sẽ hỏi thì chỉ mà cứ trở nò chút chúa mò tàn trò chỉ bất cứ gì lấy tầm ba rô rừng nà chỉ cho lu ba kia ti lu cha cho được sát tế tu kia tinh nhẹ cho sát tế xin ta chỉ bất cứ gì lấy tầm kia kia tu lu kia kia tu chỉ tổng cho được bố tỏ ý lu đỡ quan chuyện trong được tế tu lòng có lỡ lu rõ và nhà rõ tiếc khó nhung đỡ chỉ bất cứ sai cho sát tế rõ thì chỉ năng trở tu cho chúa chỉ cho nên ta tỏ sạch sĩ ôm mòn nó rò rò chỉ mà cứ tự dưng mau bố tỏ chế tua là nó thế ôi chà tua tròn tua tròn tận tu rò chỉ mà cứ chờ giá rò thì á ôi chà rồng có lấy trọng chỉ tao trọng tu rồng thế cho nên phương trợ tận tận đồ rồng mù đau chế trả mù yết tam mù cho lỡ này chế chế của nhau đó bây giờ này xong bỏ là tiếp thế rò cũ mà li mù thả lòng câu xe tao có lấy bún chè rò ít thế rò của mà li mù chỉ lúc sau hành thời chiều chậm bực cứ trở rồi rấu trong đó trong này sống bò đợi đủ kỹ mà nhớ trong lúc rồi tiếc của nhau thời chị thâu cho tận thu rồi tận nói chị chậm mua đi ta trả đi xa gì cho nhau sống bò ta xin được cú chỉ hành nhau tôi tua chỉ được cú hành nhau xin trả lỡ kỹ để tua chậm bực cứ trở tôi nhớ rồi dễ trong đó lớn thu rồi thâu luôn chị trở rồi rấu ít lìa ôi chẳng bất cứ nó chỉ trở thả li lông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  tua lớn bất cứ ca tua thằng đấy chỉ bất cứ sợ rõ thì quay ôi chẳng có thứ tuôn đề lờ này từ họ trở tua thả lòng cô trở li cho cụ thế này bây giờ cho nên lùa bị rõ tua thiếu chỉ bất cứ trở ý nhỏ giá rõ cho bị khẩu kế dần đi cái cho nhiều sống bỏ bị khẩu kế ta chỉ chẳng bất cứ sai tua bỏ tỏ tua chỉ trở thả li lông chỉ ôi chẳng chỉ bỏ ca tăng lý thế lộ chế xa tiền chế do lồng đồ tua xứ tiền chế o lần tua là tiền chế là chỉ ca tăng chế cha tự thả li lông đợt thâu đợt tốt là bị rò là chế bất cứ cú xa tiền tê rò do năng xứ nào lỗ chế tiếp lên rồi chế bất cứ trả lời can đợt một trăm bị rò gì ô chế bất cứ trả một trăm bất cứ tụ lồng câu
这个这扎的一起绕的不可顾他的龙了呢这么的他扎的二倍就是梦鸟了这都立着了这都热着好一大毛鸟了的喽这不可杀杀个不可杀掉让你给我去杀着而且给我不打击也转到给我来的哈多的个鸟鸟这等到这我家不可你活必要手的帮着了这家这里整呢他里龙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 别浪的这容够里叫龙着我们他能够了他一大毛的天这次他里龙里龙里龙的老母汤的都当就给了这样只把家当里的了把你都用都用都用的都打死这不可以杀电车要我可改立电车要龙着多也龙着去家当死这不可以这里杀着的哦要我也落那么绝呢这故就只这将就我也落那么故这都落母都别绝别绝好那别绝故也一年就得绝的这堂的这不可以这就这将我懂得落大那里我将不可以这将了这了脏度的挡度绝这么被这你想保的呢这将不可以这就这绝的了谁叫你弄接我们得到别了这不可以这将这你都可以这将了的不可妈妈这你顾妈妈了的这那我这你只错弄接的了这不可以杀肉血的哦我家我要落那就知道顾给你顾给枪我就给用了压着给枪了的这这顾是护士这这你老当的这不可以你老当这不可以这哎呦哎呦到过要那么这那就滚着那么这啊我讲这到用是带不可以的哦这么可以就么做着这穷宝我有个的波边打中了这怎么做多着别就二年级里走杀人都着倒我论了和不穷宝的都杀倒了这么可以杀着点外我就二年级里接着倒但是我们搞到大姑呢我有人提个姑讲的这姑妈妈母姑是妈妈哦年三年的不想生了那么一个姑我受伤了的这怎么可以给我们赚多赚到这你不给你给你找的这不可以给妈妈年三年的多么多少多这怎么可以多么这路和不想的大我家这么低能力咯好得好长度低是咯好得好路北方是真不可以实杀这么能力躺在真不可以落后所找了天咯不可以说不可以这么力用手把个狗肉肉和中国的落后也用炸大力真不可以杀肉的哦这阿东南这这样能哦躺在真不可以等人拆了的这要找个老东的肉的国用的肉一年就得走了不可以老了累了好像没找个的别肉了人口得走了只出到落寞了天躺在这哦不可以杀了家了不可以找个老只到落要没了只到落用着了练就别了累了这不可以惹肉的杀一别肉哦我现在自己羡慕了昨天要打这辆车跟连自己羡慕别这里了也要留毛多了这么厉害有一头朋友都够多了这不可以这几些这个直播还落了落很多的比如我的热比那些落这样多比着落生的那里落这个直播还都拿钱的都给出来那这点让我就落帮出来那里能的这不可以多比着落这落这这落这这落这这等都上这道啊老早的到那家奥岛周日间不可惜老弱不可惜的欧洲那家有地了咯老早日都弱那家惜老了这家东方的家不可惜了母不那来在了母不摸到一摸大鸡的欧不可惜的其他鞋的人对了天这不可惜的好惜是咯这我家要到去奥那边的家这不可惜的多了咯vì đó khó tiền nhất trong mọi đời chỉ một cứ chỉ để khó trong này tới chỉ trong còn một cứ chỉ cho tàu lúa chỉ một cứ thì chỉ tua tàu ốp bị mỏ chỉ nhất trong không đời chỉ chẳng mua yên bao hoặc xe là nhất trong họ lúa rò họ thế rồi chỉ là mà giờ ít
ป้านี่คือตียู่เจแล้วยังอยากคือตีกึ่งเบอร์ว่าตุล้อตุซึเจทางได้เจจะมือเพื่อคือจะต้องมือหยอต้องเพื่อเชี่ยเถอะก็มือเชี่ยก็ต้องมือถานก็ยันตรงดาเตี้ยกว่ายู่ไอจังหลงก็ยันจ่ารุ่งก็เกอไอก็วอมเบอร์คือหลัวต้องหมูนั่นน่ะเจตังได้เจนี่เมื่อเชี่ยเจมือเชี่ยเถอะโอ้เมื่อคือก็บอกป๋อว่าหลงก็รุ่งเถอะมาโอ้กูถ่าตัวตุรงเจอเถอะเท่านั้นก็ไม่ต้องพูดยืนยันตอนไหนว่าตอนเจนตอนได้รอตัวต่อเราเรื่องรงก็เจอเท่านั้นยังได้ก็มุ่งบอกที่เราก็ยังเหนียวไม่เชื่อจะไม่คือจะตัวยอมไม่เชื่อเลยเด้อจะไม่เชื่อเด้อไม่คือยังได้ก็บอกเลยเด้อนะจีมูเราคุ้มชีมูที่สลายังได้เจมันเราอุ้ยชีหยงถังก็พูดอะไรเที่ยวกันอยู่ยอกยังเลยเด้อจีบ้าจุ่มมันหน่อยกูต้องหล่อตรงเด่นเต้เลยนั่นแหละกูต้องหล่อตัวปล่อยชีนู่นน่ะกูต้องจีมันถังก็เลยไอ้รองกูยันย้อนรองกูเกอร์ยังก็ช่างที่นั่นจะหมูหมูสุดเดียถอนได้เจ้าอันนี้กูตีกึ่งเบอร์จะจิลิจับบ้ารอเร่งทะลุเจ้าอันนี้กูตีกึ่งเบอร์จิลิจับตัวลุเจ้าถอนได้อ้อนเรื่องโตลัวแล้วนะอ้อนเรื่องโตลัวแล้วจะจับบ้าลีเจอจะมาตัวเจ้าตื้อยอดูไปรอจะมาลีตัวเจ้าก็ตัวตอนดารอนอ่อนดาเตี้ยกว่าหนูนะน้อยเจ้าก็ตื้อจงตู้อีเปลี่ยรอจะมาลีตัวมันจ้ารองกูก็รองกูนอนมองก็ตาไอ้คนก็ทอดจ้ามัวเจงก็ตัวจอดจนได้รอน่ะน้อเจ้โอ้ตาต่อจนนั่งนอนมองเจ็ดตาตาต่อปีปืนรอเตยีว่าปืนละละกูปืนเจ็ดตาเตยีว่าจังย้อนละกูจังพอเราโก้ตีเดียนร้อนชั่วกังเทียถอนได้เจมเบิกคือเทียมเบิกเชี่ยก็หนึ่งตัวจอดจนได้เจเบิกคือจะให้ตัวเบิกเชี่ยเดี๋ยวเบิกเชี่ยตุลงก็ว่ากูให้ก็เดียจะวิ่งเจ้าว่ากูตุลงก็เนี่ยเลยจะวิ่งเจ้าเนี่ยเดี๋ยวรอนะเจย้อนรู้เจนดัดเด็กแก่จานนะมูเจเก๋เลยมัวเลยเปล่าชีลุเจนเราโดนด่าเจลุที่เปล่าที่ชินด่าเกียเจก็ตอกเกะขนาดก็มองหูตุลงก็เชื่อปฏิเจตันเดมเชื่อแต่โอ้บุคือเจก็ตุ้มมองก็ร้องบอกน้อเอยก็จีเจ้ากุมถาตุนด่าเยาจานะก็กลัวกูรั่วเออึมมองถาเราตุนด่าก็มองหูก็เตะเอกูย้อนตอนเดมพ่นใจกูถาที่เปลี่ยนรอเจกูรออยู่หมามูเจซึ่งละมาตอกเจกูหนูตัวเธอเท่าซึ่งเจกูติดจีบป้อนหลงก็เลยแน่เจตนาเมื่อคืนสารรอดจะเมื่อคืนอ่ะก็ยังอยากตัวเธอเราเตี้ยอยากเตี้ยหมู่เรากูชิมหมู่ได้ละมั้งเจ้ากูเจ้าก็หมู่หูตัวหลงก็เตี้ยเจ้าก็เราหลงก็ถาดิบเรียรอก็ถามได้ลงเจ้าก็หล่อจืดหมู่เสือถอนได้เจ้าเมื่อคืนจีเลยเจอจอมเบอร์เทียเลยเรียกการเดินดันจ้าจะหมดจอดดันจ้าจะจะหมู่หูอีตัวหลงก็ย้อนตัวสั้นจ้าเจ้าตัวหลงก็นะกูโจโจรอเลยเจ้าหูหูเจ้าเนี่ยกูเจอเตี้ยเจ้าตัวหลงก็นั่นนอนเดี๋ยวเช้าตื่นนะเจ้าเตี้ยโอ้กูอยากคือกูอยากคือเองมันเอากูเจ้ากูตัวกือเบอร์ตัวถาก็เดี๋ยวนะไอ้ก็อยากคือน่ะก็จีตัวถาก็ตัวหลงก็แล้วกูตัวเกย์กูเจ้าหนึ่งหลังท้อก็ถาลุยเปลี่ยนไอ้กูมุนท้อหนึ่งย่อท้อปุ๊บปีเดี๋ยวจะจ้าตัวหลงก็นอนจะจะมัวว่าบดเชี่ยจะลงถาตัวหลงก็ตัวนั่นเลยจีบดเชี่ยกูจีรีจะรองตัวถาตัวหลงก็ตัวลูกจีเมื่อคืนต่อการหล่อจะเป็นเมื่อคืนตัวหลงก็เป็นน้องเจ๊จำเมื่อคืนเราเราเกติจีรอมันเชนเดินลงเจ๊จะร้องกูเมื่อคืนเพื่อนเราจู้จู้เหี้ยตารอเนี่ยว่าจะร้องกูจู้จีท้องลีว่าอยู่กี่อุกี่หน่าอย่าจู้เลยเนอะเพื่อนเราจู้อินยาป่าอินยาป่าตัวเจ๊มัวจ่อจู้เอียจ่อเทียเจ๊ตอนที่เจ๊เมื่อคืนตัวจีชาตัวลัวไปจ่อละจะมาคือจะหายตรงมาคือตัวหลงก็เดียมบ้าว่าจะกูได้เจ้ากูตุ้มเบอร์ตัวเท่าจะเนี่ยหมดฐานหลงก็เดียต้าบอกจะจิตจะหล่อเลยเนี่ยหลงก็เลยกูมาม่ามันเจ๊เกอร์เลยเดียจะพึ่งจอมเบอร์คือเนี่ยหลงก็ถ่านเนี่ยเธอเจ๊เนี่ยหลงก็เดียวเอออย่าติดก้าจิตตัวลัวจากก้าจิตตัวลัวยอดตัวฉันหนูก็เจ๊ก็เหลือก้ากระตุ้มเบอร์ก้าเดินจ่าก็ตุ้มเบอร์ฐานหลงก็ร้านนะเจ๊ก็เหลือก้าหมดโดนได้เปลี่ยนใจเน่หามาเลยละโมเจมบึกคือจะเต็มบึกคือเนี่ยมันก็เถอะแต่เหลี่ยละมั้ยยอดจีนยอดละกูตื้อยอดจอดจานนอเลยเจเจกูเช่นเดตอยอีเปลี่ยรอดสองน้อยยอดเถอะยันเนี่ยจีล้อนอละกูหามาเลยละข้ามโมถอนได้เจ้าจำบึกคือจะโรโรอีเปลี่ยรอดจีลีตัวเชียเจอเหลือนานอะไรลีตัวเชียเจอเจตื้นต่อจะหูจงตัวโซเลยเจนเชียเตือตัวลีอ๋อเชียเจออย่าลุยอย่าอิตาสูงตัวหล่อนตาเจ้าว่าจะเจอนอนต่อข้าถาปูตอนทุรอต่อจะช่วงปอต่อตัวนานอะไร
จะตู้ลีล่ะนะตองเดอมันจะตู้เรดขออีตามอญอล่ะจะลีจังตัวเสียหังล่ะจะตู้ทอติมบงตรงมันเชียยอลีอีดาตะโตซอล่ะจะว่าจะจะนอถาลีลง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 โปต่อจะช่องปอต่อกาตัวดวนอะไรเต็มบึกคืมลงคาคาจิตถาต่อตัวจิตถาลีลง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 จิตตัวจะอ้อนหลังเกียนตาจิตตอนเดิมบึกคือใช้รูร่องใช้ยาตุระจิตตัวตาโอ้ใจยาตุ่มถาหลงก็ยาตุ่มลีตามบ่อยาตุ่มช่างตามมองนี่เถอะไอ้ปุยม่วนหงก็ถาละมีเราขอเต็มบึกคืมก็ดื้อถัดถาจองก็เตี้ยเราไม่เจอละไอ้จะหาเจอตัวเถี่ยเต็มบึกคือที่เลยใช้รูร่องใช้ยาอ้อตุ่มตัวเดิมใช้ยาหนึ่งตื่นอะไรเจ้าว่าจะเมื่อคืนเจอตีลงเดาต่อเจ้าจะจริงจ้าตัวลงก็ถ่าเลยเจ้าเมื่อคืนจีเลยจังเจ้าต่อเจ้าเส้นจอมุดพุทธิจันยกเกติจะช่องปอดตัวเจ้าว่าจะถอดตัวเด็ดเด็ดพุทธิเส้นเจ้าตัวอัฐุระเดานะว่าจะตัวเจ้าไม่จันยกเกว่าตัวหมดลานแต่ตัวลงก็กัดเจนเดาโดนแต่เดาต่อว่าแล้วจะเกเด่นเดาสั้นจ้าเลยจะจำเพื่อคือใช้ตัวตีตัวเจ้าตัวอ่อนเนี่ยได้ปอตีตัวน่ะตัวเจ้าตัวจ่อเจี๊ยจ่อเจี๊ยจ่อเจี๊ยจ่อโดนแต่ตัวหลงก็กัดจีตอนแต่โดนจ้าจีเมื่อคือใช้เจ้าอ่อนเนี่ยอุ้งเจียนน่ะรองกูเลยอ่อนเนี่ยมองอินเมื่อคือจ่องน่ะจำเพื่อคือตัวต่อจะใช้ตัวหมดทองแต่ตัวต่อละจินเชตาแจ้งแต่จินเชตาแจ้งเราเต้ตัวหมดรื้อนอนรื้อห่อเมื่อคือที่เลยปอจงนี่เถอะเจ้าจะตัวหมดทองละยังไม่คือกูต่อต่ออีฉี่รอจะยังไม่คือเนี่ยว่าบ้านเธอจะหลอนได้ยังไม่เชื่อจะหลอนใจยังไม่เชื่อจะเดี๋ยวไม่คือก็จะถ่ายลงก็เท่าหรอกย้อนมากูจะถ่ายลงก็เท่าไอ้ยังก็ตื้อหล่อเลยจะมึงอุ้มเจียตอนที่ยังไม่เชื่อหลอนใจเจียอ้อนเนี่ยจีเลยจะต่อเกียต่อเราไม่เจียหล่นได้นั่นเลยจะต่อเกียต่อเราไม่เจียตอนที่ยังไม่คือจะกล่าวว่ากล้าเลยนะเนอะบุคือวันเดียวล่ะซื้อมีเราขอเตรียมบุคือปออ้อโรงในตัวเจจะจงใช้เกอเตรียมบุคือวันเดียวลองเตรียมบุคือจิลิเจอลองเดินดงเดินดงจะยังจิตาเคลียร์บุเชี่ยเลยจามบุเชี่ยจิการดองบุคือตัวล่ะนะเจยังจิตาเคลียร์เลยเจโอว่าจะเกิดจากเราหมดท้อความตัวเจียมบุคือตื้อจิตตัวรวมบุคือเจเปล่าเจยังซอบเปว่อซอบเปว่อเจเราท้อไปจนอยู่ช่วงปอนเดดูรอเทียบหัวยงเดินลมงจะจะลอจะลำจะระเบียนเพื่อเชื่อละรอว่าจะรอเดือดเป็นน้อยเจอ่อนเหตุจิตเลยจะละมุจะเหนียวไฟเหนียวเกจะเหนียวมือปืนเหนียวละจะโอ้ยอดตะกินเดือดเจถอนเดือดเจเพื่อคือเสือเจเพื่อคือมาลิมุนรอเพื่อเชื่อวัดเตยอดนุ่นเดือดตะกินเดือดเจถอนเดือดเจเพื่อคือมาถักเคระเพื่อเชื่อเดือดเพื่อเชื่อว่าจะนำมออุ้มถลังก้อนนั่นแหละนะถ้าว่ากูต่อยอีตั้งมองตัวฉบับก็หล่อเลยนะเจ้าว่าจะกูจะได้เจอเนาะถ่ายลงโป้ติดตัวเจ้ากูใช้ตัวเกียติดตัวเจ้าด้วยลีมันยังเติร์เชียเจอเลยเจ้ากูใช้ตัวตีออฟไปจ่อช่องปอติดตัวเจ้าอ้อนเนี่ยได้โป้ตัวนะเจ้าใช้ถ่ายลงเจ้าแต่ตัวจะเย็นแต่ตัวหลังก็กัดเย็นแต่โดนจ้าทองแต่จะต่อเกมหาได้ละเจ้ากูใช้เจ้าลงก็อ้อนเนี่ยหอจ่ออ้อนเนี่ยหอดูละเจมอสุดเท่ากูมูถาลังก็เจกูหลอดต่อเปล่าจีมอกชุมถาลังก็ในเจที่กูปออตรงแต่ละมือกูจอกว่าจะหาละมือเปล่าจะเป็นเจ้าช่องปอเลยกูละมือชื่ออินจีตาเจ้าช่องปอจีปอว่าจะนำมาอุ้มถาลังก็เรากูจะปอแท้ๆเบอร์เดียเจถอนแล้วเจโอ้เบอร์กูถาลังแล้วโตเจโอ้ยจีโตลัวเท่าไรยาสาเดียวโอ้เบอร์คือว่าจะก็ดูปอรองนินเดอร์จะก็จะกักเคียกูเท่าไหร่เจ้าเจตมันก็เดี๋ยวมันเชี่ยวยอยก็โป้เดี๋ยวกูถักแค่ก็เจอีเปลี่ยเจอือเจอีตุอันเดี๋ยวอีตุละกาถ่องน้อยเจห้าอย่าจงใช้อ่ะเอกูจีสุขแค่ก็เจกูอีหลังโป้ซื้อเจอื้อหมูอื้อหล่อเจกูอันเดี๋ยวซื้อก็ละกาซะหนอถ่องเดี๋ยวจะมันเชี่ยวแต่อู้บึกคือก็เชี่ยเพ่เกลือยัยจากเลยที่กูจะการแล้วก็หมูละฮะมาดจีอ้อกูตีกึ่งบังโอเคต้องเชี่ยเคลียฮะว่าจะก็จะลีเขียก็จะลีป้อก็จะลีจอดเจกูลินเดอร์หรือที่มาจากโอลินเดอร์นะอย่าแต่ก็จะโอลินเดอร์มันที่กูจินต์ก็มันถ่านก็เหรอเจลุเชี่ยหันแต่เจโอ้
ก็จะเราตอเลยอ้อไปนู่จริงก็ปล่อยลินเตอร์จริงจะตักเคลนได้จะมาเชื่อจะมาเชื่อจิกันเราเมื่อคืนต้องมาถ่ายลงก็ย้อนตัวป้นดัดเตี้ยหัวยูละจริงก็กูเราย้อนตอนเตะนู่นตอนมอต่อก้าลงเฉยที่ยมวยลีอีสีต่อก้าเด็กจริงกูเราหมุนบ้านเลี้ยงบ้านเตะเจ้าตาต่อยจอดรู้ใจอ้อไปจ้องเดินตาหน่อยเจ้าจะตีหน้าตาต่อมามาเอ๋ยอมสู้เตะคงเตะลงละเจ้ายอมบ้านเราไปจ้องรู้สิหันเด้อมันยัดจดเส้นเราเท้าเจริญวันเปลี่ยนที่เราจดยักไว้คอยยังพวกกือพวกใกล้ปุ้งไปเมย์ซึ่งเจริญกูมุ่งบ้านทุกชั่วเจริญเมื่อเต็มเปลี่ยนเลยเอจะหล่อเจียตาเมื่อเต็มพวกกือโชว์จะหล่อเจียตาเจริญมาลีหล่อนอกไปเจ้านะนะเจริญรู้เชื่อห่างแต่เย็นเบอร์เชื่อเที่ยวเมื่อคืนเนี่ยเลยเจริญกูมามาเกิดเจริญเมื่อเราเต็มยังพวกกือโชว์โชว์จะหล่อเจียตารู้เชื่อห่างแต่เย็นเมื่อคืนเกิดเฉลี่ยตัวลองเลยอย่างอีหลิงก็เจตตาจะจอดรู้ใจเป็นเจ้าเนี่ยเนี่ยปอกหัวเนี่ยเท่าเนี่ยปอกหัวเนี่ยเนี่ยนอนน่าเฉาจะก่อสีเท่าสิโลถอนได้ไก่ลีเรายังจีปอกเลยเหรอเนาะไก่ลีเรายังปอกที่ตัวเนี่ยจอดเนี่ยหัวจะได้ไปเป่าซื้อจะยังจีปอกเกลี่ยเหรอเจก้าเต่าก้าตั้งหมดก็เทียปอกเกลือเจเนี่ยจอดรู้เชื่อหันที่จะย้อนจับเป็นเจ้าจะนอนเจบึกคือแต่ข้าต้องมือยอมบึกเชี่ยเดี๋ยวบึกเชี่ยเออตัวเราวัวเลี้ยวเตี้ยตรงนั้นเตี้ยเจตัวเราตัวลีอีลุลีนั่นแหละแล้วก็จีเซียงเท่านั้นเจมันเออเด็กก็มุ่งถ่าตัวหลังก็มุ่งอิงมุ่งถ่านเด้อยิ่งบัดเชียเดี๋ยวบัดคือมัวก็เพิ่งหายลุยนอกูจีชัวตัวล้วมูน่าเด่นเตี้ยนะจริงใช่เหรอมูอึมูมามันเอาอึมูตัวเชียอึมบ้าไปรอนะเจอึมบ้ากันรอเจออึมูจอดันได้รอไอ้ก่อตาต่อปีจู่รัวตัวเจอึมูยอดที่เปลี่ยนตัวรอเจมาลิมูถ่ายลงก็ใช่ไหมถ่ายยาเตอึหอจีรอนั่นหรออึเราหมูใช้เลี้ยงยาช้ำเปลี่ยนยาจะต่อดูรอไอ้ตอนนั้นเจอึเราหมูปื้อสวนช้ำเปลี่ยนปอกเก๋มาลิรอเจสิล่ะยาเตอึจีมอรอน่ะถอนตัวจะหายเลนตัวจมเชี่ยจมเชี่ยเถอะยาเตก็อมเปก็หายลิก้อนนั่นล่ะมูลกุชิโมเทสลาย้ายเฉียอือจีโตลัวหล่อนั่นล่ะอือหามาลิปือเราต่อมห้องนู้นทำเรียกขอก็หายเนื้อซึ่งละมาเจลุชิเหินเนื้อเจก็ยังบ้าหาเตียงเกยตุ่มปือเจยังบ้าจะเนื้อป่าจังป่าเนื้อลาดเท้าเอจะเนื้อเนี่ยเนี่ยเต้เดียเนื้อป่าจังเลี้ยนเด้อเจก็ยังบ้าตัวหัวลุยนัดทองเจไอขวดเคี้ยเจอันเนี่ยจำบ้านจอดเจอเป๋รอเด้อเจเป๋ตัวเจงก็จะตัวตัวเจตัวมันชอบจะต่อตัวรอเจ้าตาต่ออยู่จมตู้จะตีนังตาต่อโอโลโก้แต่เดียนโดนรกกังปุ๊กไก่ปุ้งโบรอจ้าจานี่จีเลยจะตัวย่อย่อต่อตัวรอต่อหน้าจานี่จะงานแต่ระเบียร้องมันยอดได้เจอระเบียจ่าโมเตตัวหล่อเต้หล่อลีเจถ่อมเธอเขาจะจำมัวแต่จานี่คือตีนี้เราหล่อเทียนนะเจอันนี้จีเลยจะบ้าเขียงเก่าด้วยเขาเคนะจะเนี่ยย้อตัวจงตัวอีจ่าลูกจะตีนังตัวนอมอเจียรอจะเนี่ยมาลีตันเดจะหาฟ้าเดมูถ่ายลงก็ทบเปจะเนี่ยนอนปอกหัวเนี่ยหอจมปล่นตื่นซะลูกจะเนี่ยจีเลยจะมาถ่ายลงก็เจถอนเดจีมือเชี่ยมาถ่ายมือเชี่ยในลงก็นั่นได้รอเอามือคือเราก็ต้องมาถ่ายมือคือเนี่ยตัวเป็ดกู้เป็ดน้อเจโอจะมันคือตัวถัดถานะเนอะย่อตรงมองเท่าจีย่ออิหมอกว่าตัวจงชายเกอร์เลยเจ้าจะมันคือจะต้นถัดถาตัวหลงก็ย่อตรงแต่จะมันเชี่ยก็มันถามมันเชี่ยตัวเลยเถอะจีย่อย่ออีจ่าเจ้าจะจวนต่ออินเถอต่อตาเจต่อตัวเจ้าจะมันคือจะน้อยจู่จู่ลุลังดานอะไรจะทำได้จะจวนต่ออินเถอต่อตัวเจต่อตัวเจนอจืออีป่าหลังตาจะไปคือสาระเดียวโอ้จันยาตัวมโนยมุจืดลื้อจืดเพ่ตามบริเอยาเจลบอกไก่ปอมบตัวเจต่อเตต่อเจต่อเลยโอ้จ่าจะทำได้จะไปคือจะนองไปคือตัวหลังก้องตาหน่อยจะนองเดียวเอ้ยาจะในส่วนนอจียาเดียวมดเตไก่เต็มบทตัวเตแล้วมดจะเลยยูเจแต่เตต่อฟาต่อเจนอะไรโอ้จ่าเจนี่ลังก็จะเดี๋ยวลงก็หัวร้อนนะชิมว่าไก่ปวดตัวเลยลงก็ไปฉีดตัวปอดฉีดเลยไอ้ก็หนอนจืดขาดตัวโชลีเตียวว่าจะจวนต่อต่อเจต่อตัว
dàn đầu yên thử thật tốt, chứ cũng nó trụ ít bà nó. Chứ thằng đó chẳng bởi cứ kê thả ra tù lòng gó, chứ không muốn chứ kê ta to nữa, rồi tỏ tỏ trễ xương ta nó lấy. Chứ thằng đó chả thả ta ra lòng gó, chứ lòng gó thì chứ mô đá trị tù thế này chứ. Bởi cứ chẳng trai linh trai xí lô thằng đó. Chứ ôi chà, nó rõ tiếp đi rõn gì xương ta. Chứ chả thằng nó kê trị trọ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  tỏ tỏ trễ lòng ta nó lấy. Cho nó kì bí bó tỏ là chế cho là một trọng tuần ở bức khứ nó có. Chế cho tí chế bức khứ dập là hộ đồn tài nó tỏ thuốc chế lần ta lù. Chế thông tâm bức khứ sở trần chế cao lọ tăng chế nếp bỏ hô nia thì lù. Nếp bỏ hô nia thì chế bức khứ xài rôn. Trọ bế trọng trá chế mô tín năng lù. Chế thông tâm bức khứ bỏ hô chế. Có chế bói xó bế vò chế. Xa khó tư khó chế mô năng chế. Thông tâm chế bức khứ. Lão sẽ tật tật cái rổ rồi ít đi rổ sẽ có bất cứ niềm bảo vô lọ. Ê yếu lọ chứ ổn nhiều khi một bữa tỏ tham bê nó. Chế tật nhau khi tiếp đi rổ chứ ổn chá cho nó cho như trên tông đồn tròn thật khá trên tông đồn trá. Chế nên lần gó chỉ là tật cho tông mô bê cho nhu mì ạ. Ổn tông mê mê ảnh nhá tông thật khá trị tông thầy khua cho như phát xó nhá tổ sổ. Chế chăm bất cứ nó cho như trên tông đồn trò. Nghiên kết, nghiên kết, nghiên kết, nghiên kết, chứ phương nó cho chị xin lợi bình bận ra tuần ta. Chị này bỏ hô trở chị mơ, khứ trở nhẹ hô tăng mù trong đá rô này chị nha chị. Ô, ô chá trở xí lông mù rô, tí, tùm mò cô tự đại viên ra tuần ta. Chị chóng lầm lạc cô tự sổ, rô này sổ tuần rông lý, cơ rô sổ tên nhỏ chị, có mô có sắc cơ tự yếu dọn lần ta. Chị ô, mơ cứ bỏ thẳng chị mơ khứ chị ý chị tuần ta đi lưu. Nhưng mà cứ chỉ là cười tí này ra. Tua này đã chuyển đó. Nói chê thằng này nàng lòng cố là tàu tí này phở hồ chế tua thế đó. Nhưng mà cứ chỉ là kẻ vì vọng đồng sắp hoàn trang được luôn tài được tỏ. Bởi chê anh ta. Nhưng mà chê chỉ muốn lý báo chí lũ chế được tôn trả lờ. Chê kẻ vì vọng một trang đó là bởi chê chế mà tuôn gồm bởi chê sẽ bởi chế tàu lũi một chế ô. Chê thằng này bởi chê thì ô chà nè, có bỏ ra chứ nè. Cô bỏ ra chứ nhớ biển không có chế bởi chứ. Chỉ tổ lùa ưng một trẻ hồ. Chứ bật chàng. Xả rõ thì tế rõ bật cứ bỏ lại thì tiền hồ chế. Ôn nhờ chỉ để tớ sĩ tư kia khôn đỡ lò. Chế kia khôn đỡ lò chế lắm mấy lúc nhờ chán bê nhá tròn đỡ đồ kế hồ. Nhờ nhá tùa đồ rõ trở trở lờ. Chế bật chàng thì bật cứ tế ô bật cứ. Ư chỉ tổ lùa lại chế. Rõ khôn đỡ bê cho nên hạ xong bỏ lại chua trì thế. Khôn đỡ bê rõ là một đế trở lờ thế chế. Nhà tự chỉ tao lo chạy cơ ước bừng nào nó sẽ là ước bừng sổ mong chán bê sổ nó ta kì cái của rõ rỡ mà lên một trẻ chứ. Thằng ta chìm bước cứ thì u li lô nhìn bước sổ nó luôn ước tiếng ba cho những bà chân nhẹ nó thế chứ. Ước kiếm một bước sổ mong chán bê sổ nó thế nhìn nhau trụ kể để trở sát to lợ. Chả nè chỉ lấy trả là một bước sổ lúc chán bê lô chẳng chê là một trẻ cho nhau chọn găng sổ lúc nhau không một trẻ hoặc không một găng đợt. Chỉ là một trẻ tao chỉ là chỉ là chẳng gì là một bữa đó họ muốn chọn bê. Chỉ là một bữa đó họ chẳng muốn trở mới đại nên tao cổ chia cho nên tao cổ chia thôi. Đu đu nữa nè. Chỉ là một chẳng là một bữa chẳng nhầm bê rồi rõ chẳng là một khư chẳng bê rồi rộng gọ. Một nà tê là gọi nà cho nó nọ hẳn. Chỉ là chẳng một cho đó họ chẳng muốn bữa đại nên rồi rộng chế. Ôn nhiên chỉ là chẳng muốn cho chẳng muốn luôn cho nó lệ kia chế. Mà cho tao trong kia chế, gần thua kia bà chân rồi rong chế. Cậu kia tao hồi cậu kia kia tao rồi rong chế. Ồ, ổn này chỉ lấy giờ bưng tao ý mò. Chế tao sẽ tao ý mò cho ổn yên tỏ lên tao cho ổn này yên chỉ trả tao lùa về trơ. Chế ổn này chỉ lấy ổn xếp bưng mò tao ý mò ta kì. Cho tin do sở chế cái của rõ rờ. Chế ổ cá tiệt cho tin năng sở rõ rờ lô. Chế chạm mò ra cho tin năng là chế. Mà lấy sở sổ lúc xa lọ. Sở sổ lúc cháu là cho chênh gỡ lò áp bế tuổi đó tổng thu rò tổng nó chê tỏ tư cơ con tù. Ây dù tư bỏ kế cho trăng lời. Chá tin thằng tư tê tu chê lời tư nọ chạy tà lời tư sở sĩ tư mô tê lời. Chá anh em mà lý tao kế lò. Chênh gỡ cú lò lò chê là cho bế rò bế nọ. Chá là cho chê lần này lần dì lời cú rò bơ bế lù tư xí lô. Chê mà lý là cho chê mà lý thả. Đó lần này lần dì à tìa. Ô chàng gỡ một thả lần gỡ tỏ bế mò tư phân rin chi un chi nọ lì. Để xe lần này lần dì hà lý chà. Thông ta chế lần dì mà lý nông bờ khứa để xe. Ôi chà. Em mô phương thả lên tờ. Chế bờ khứa thì lại thả tờ. Thảo chế mô thả lần gâu chế rung lên tờ.
เขาจะพึ่งเขาถ่ายลงนี่ลงเจต่อไปมองโดยเจจิเลจะปอหลอนท่าเจถ่ายเรื่องตัวเรื่องเนี่ยเท่าเรื่องจริงเจโอถมเรื่องเนี่ยเท่าเรื่องจริงก็กูโยเชียก็เจเรื่องเนี่ยเท่าเรื่องจริงก็กูตอนเฉียใกล้เฉียบัวจะลำหูปีเท่าตัวอีท่านอย่างนั่งกลัวถมแต่เจโอกลัวแต่เจกูย้อนตัวอีย้อนตัวต่อการเนาะเจถมแต่เจมือคือที่เรื่องเขาตัวต่อการต้องถ่ายลงก็ถมแต่เจลูกเจไปเจ้าเจจะที่นั่งตาต่อว่าปอปอรอยังไม่คือสารรอเดียวจะไปเจอหลังเชียตัวอยู่กับต้องไปคือตัวหลังก็เราโอปอนเนียซื้อๆเลยยันเราลูกจีไปเจอของตัวเจอยู่กับต้องซื้อๆเลยนะจีไม่คือที่เลยตัวเจตอนเด็กยังไม่คือตัวจ้าจะไม่คือจีเฉาตัวลวดก็เราหมดเจเลยจีไม่คือที่เลยตัวหมดจ้าเริงตัวอีตัวเลยจะพ่อว่ายันจะไปรอไปไหนต้องไม่ยอมจีจะต่อรอที่คนยุ่งเจที่เลยตัวหมดจ้าเริงตัวอีตัวพ่อยันจะต่อจีบ่คือที่เลยเจอตัวหมูปืนรันดาวซื้อยังบ่คือที่เลยเนี่ยมองตัวหมูถ่านตัวหลังก็จีตัวถ่านเขาเจ๋จริงเพราะเนี่ยมองตัวเราจะชอบพอนจานเดาเจ้าจะย้อนตัวลูกเสือหัวโถตัวหมูปืนเราต่อตัวพ่อว่าจะเริ่มต่อเหล่านะจีบ่คือตัวหมูถ่านหลังก็ย้อนตัวมองเดาจีว่าจะพังเราอุลิอุนี่เราจะบ่คือได้นะเลยเจ้าถ่องเดาเจ้าเนี่ยปอหัวเจ้าที่เจ้าว่าจะบ่คือจะปอเขียดลุเดาตัวต่อตัวเจ้จีโอ้ถงเดิมบุคือมาจ่องทะลุถงเดิมบุคือจีชวนชัยหางหน่อยเจ้บุคือสารรอดเดียวแต่เรายอดตีนังซื้อไอจะเพื่อเราหมุกกองบุคือเลยอุลีนอนนะเจ้บุคือที่เรามาจ่องทะลุจ่องของเดิมเราต่อเจ้จะก็จะพอเขียววิวงโอวิโอวงเจ้ถงเดิมของกูจะยิ่งชัยตาเขาเจ้เลยเนาะจะโอวิโอวงจะมาจ่องที่วันที่เจ้จะจ่องเจ้ตัวเขียวของเดิมเราต่อดูรอเจ้บุคือยังจีชัยลิเทนตาจะมัวจ่อคนเดียวตีจ้องในช่องปอจะโอ้มุ่งจีจ้องช่องปอตีโอ้ดูรอจะก็จะพบหิวจีมุ่งจีลอนจีมุ่งจีลอนจะมือคือเจอยาโตยาโตยาโตหนึ่งสกูหนึ่งตาจะใช้จิตติตรงนี้คือโตไม่แม่ไอหูจะยังเนี่ยมองลงมาเห็นมือคืนตาจะโอ้มือคือมัวเจอยาโตยาโตมากว่าอีระมาตีลงใจมัวต้มมือคืนยันแต่กาเที่ยมากว่าเตนเนจามาเอ้าน้องอุ้มเตะซึมมาเบิกมัวเจอยาโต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 นี่จีถอนเดาโอ้ลินเดาจีนึงคิดหมอเป็นอย่างลืมเดาจีเบิกคือจะเดาอีนุ่งอย่างป้อนตรงเดินต่อเจนต่อคิดตั้งจีดักก้าเสือหมุดเจ้านะฮะโอ้จ่าจะเจ้าชิดจัวละเจจีนึงคิดจะหมุดปลอดเราซะเนี่ยป้อช่องซัดต่อเจนเบิกคือจีเลยจะมันเศร้าจีปอดเจนเบิกคือจีเลยโอ้เชี่ยเขียดักก้าละหมุดจีเจจะดักก้าละหมุดปืนระติดตัวเผาที่นั่นละเจต่อไปยังหูตากาเจมบุคือจีเลจะมุมมองบุคือเนี่ยหลงก็เนื้ออยู่เกี่ยวละมุปอนเนียโลเจที่เลยจ่อว่าเราอุปอนเนียเนี่ยเราโป๊ะเปะแล้วลุ้นในจ่อละเจเราเนี่ยต่ออินโตตากาเนี่ยเจมบุคือที่เลยหลงก็มุ่งจีมอเจอที่ละมาเจเราที่เราไว้ท่านนั่งใช้เถี่ยมอเจาะนี่เดามาแล้วป้องปีตัวละมาแล้วจีลงเชี่ยแล้วที่เลยเราอุลินเดาตรงบุคือกับบุคือมอซื้อนายเจตถงเดาเจเลยกูเจอตัวมอชามอนเดาจะหมดท้อที่ลูกถงเดาเจอตัวมอชามอนเดาจะหมดท้อจีอวนนั่งอวยใหญ่ลูกลีนอได้จีอวยอินดูตอกข้าเจมพึ่งกูจีเลยเจอรงละเจมพึ่งร่านอเจมพึ่งที่เลยถ่ายอีตูโตอีตูเจที่เลยมันถ่าจีที่เลยถ่าเราหมดจอดเปียตัดชินอเนอะอยากขอนอเจกูอยากอีร่าไม่นั่งอวกูอยากจะจ้องใช้เกอไอ้ยันเดาเจกูจุดมัดถ่าจะเราหมดเสาเจที่เลยนอนซื้อจากเด็กกูหายมัธยาโตตอนที่ต่อก้าถ้าตลอดตือว่าจะในเสด็จหาชิงกันเชื่อรงเราท่านในจอมลงเสด็จในหาจ่าและเมจิพูดกูไอ้ยันลินได้ไปหามาลิชิตเจ้ามุมนอกดัวจะได้หนึ่งเชื่อจากจงเชื่อสันติตอนที่เด็กกูว่าที่จะเชื่อเด็กเป็นมุมตาจันนอไอ้เป็นเสด็จยันชิตจะไม่เกินนักยันรงจะทนในจตุยันลินได้เสด็จยันรง